ดีค่ะ 오케이, 값. 네, 우리 다 함께 인사하겠습니다. ทักทายกันนะคะ 사와디카. 사와디카. 잘. 네, 그러면 제가 기도하고 오늘 말씀을 시작하도록 하겠습니다. อธิษฐานและเริ่มฟังพระวจนะกันค่ะ 기도하겠습니다. อธิษฐานค่ะ 하나님 아버지 참으로 감사합니다. ขอบคุณพระเจ้าพระบิดา 오늘 우리를 하나님의 말씀 앞으로 인도하여 주셨습니다. วันนี้ขอทรงช่วยชี้แนะพวกเราโดยพระวจนะของพระองค์ 저희가 더욱더 하나님을 사랑하는 자녀가 되기를 원합니다. ขอทรงช่วยชี้แนะเพื่อให้เรารักพระองค์มากขึ้น 하나님의 사랑 가운데 살아갈 수 있도록 인도하여 주시고 도와주십시오. ขอทรงช่วยให้เราได้ใช้ชีวิตท่ามกลางความรักของพระองค์ 나중에 우리 주님을 만났을 때 잘하였다 칭찬받는 저희가 되기를 기도합니다. เมื่อได้พบกับพระเจ้าขอให้ได้รับความชื่นชมยินดี 우리 주님 예수님의 이름으로 기도드렸습니다. อธิษฐานในนามของพระเยซูคริสต์ 아멘. อาเมน 네. 잠깐만 이걸 갖다가 이렇게 뒤로 하시고 호주머니에 넣으시고 네. 호주머니가 있나요? 네. 예, 그쪽으로 넣으시면 되겠습니다. 네, 우리 시작하는 말씀은 요한복음 13장 34절 말씀을 같이 찾도록 하겠습니다. ยอห์นบทที่13ข้อที่34ค่ะ 네. 새 계명을 너희에게 주노니 서로 사랑하라. 내가 너희를 사랑한 것 같이 너희도 서로 사랑하라. เราให้บัญญัติใหม่ไว้กับพวกท่าน คือให้รักซึ่งกันและกัน เรารักพวกท่านมาแล้วอย่างไร ท่านก็จงรักกันและกันด้วยอย่างนั้น 우리가 살아가는데 힘을 주는 그런 단어가 있습니다. มีคำพูดหนึ่งที่เพิ่มพลังให้เราในการมีชีวิตอยู่ค่ะ 우리가 전도 집회 영상을 보다 보면 이 세상에서 가장 아름다운 단어는 이런 질문이 있습니다. คำที่งดงามในวิดีโอการสัมมนาประกาศข่าวประเสริฐนั้นก็มีอยู่นะคะ 우리 어머니 그리고 열정 그리고 우리 스마일 웃음 사랑이라는 단어들입니다. มีคำว่าแม่แรงผลักดัน ยิ้มแล้วคำว่ารักค่ะ 네, 우리 엄마나 열정, 웃음이라든지 그 사랑이라는 단어는 모든 사람들에게 힘을 주는 단어입니다. แม่แรงผลักดันเสียงหัวเราะความรักคำเหล่านี้นะคะเป็นคำที่ให้กำลังแก่เราค่ะ 정말 이 메마르고 황폐한 이 땅 가운데서 이 살아갈 수 있는 힘은 바로 사랑이라고 할 수가 있습니다. โลกที่แห้งแล้งและรกร้างพลังที่จะสามารถมีชีวิตอยู่ได้ก็คือความรักค่ะ 네, 누군가의 사랑을 받는 것만큼 사실은 그 행복한 것은 없습니다. ไม่มีความสุขไหนจะเท่ากับการได้รับความรักของใครคนหนึ่งค่ะ 그래서 우리가 정말 행복할 때가 언제였을까라고 생각하면 바로 내가 사랑할 때 그리고 이 사랑을 받을 때 그래서 우리가 어릴 때 행복한 것입니다. เรามีความสุขจริงๆในตอนไหนคะเมื่อได้รักผู้อื่นเมื่อได้รับความรักหรือว่าเป็นความสุขตอนเด็กคะ 이 사랑은 힘있게 살아갈 수 있는 힘을 우리에게 주는 것인데 ความรักเป็นพลังให้เราสามารถดำเนินชีวิตอย่างมีชีวิตชีวาได้ดีที่สุดค่ะ 우리가 진정으로 사랑할 수 있는 사람은 바로 하나님의 사랑을 알고 있는 그리스도인입니다. 왜냐하면 우리는 진정 사랑이 무엇인지를 알고 있고 바로 그 사랑을 하나님께 받은 사람이기 때문에 그렇습니다. เราคริสเตียนมีหน้าที่ต้องรักค่ะเพราะเรารู้ว่าความรักที่แท้จริงคืออะไรและเราคือผู้ที่ได้รับความรักนั้นค่ะ 저한테 우리 룩사오 하윤이가 아빠는 누구를 제일 사랑해요? 라고 물어봤는데 사랑해요라고 물어봐서 제가 놀랬던 적이 있습니다. น้องฮายุนลูกสาวของอาจารย์นะคะถามอาจารย์ว่าพ่อรักใครมากที่สุดรักไหมคะอาจารย์ตกใจมากค่ะ 사랑한다 그리고 이 좋아한다 이 두 말에는 차이점이 있습니다. คำว่าความรักกับคำว่าความชอบนะคะมีความต่างกันค่ะ 여러분 어떤 차이가 있을까? 어떻게 다를까요? มีความต่างกันแบบไหนคะแล้วก็ต่างกันยังไง 여러분 좋아한다라는 것은 그 사람으로 인해서 내가 행복해졌으면 하는 것입니다. สิ่งที่ชอบนะคะก็คือการมีความสุขเพราะว่าคนนั้นค่ะ 사랑한다는 것은
바로 그 사람이 나로 인해서 행복해졌으면 하는 것입니다. สิ่งที่รักคือการต้องการให้คนนั้นมีความสุขเพราะเราค่ะ 그래서 좋아하는 것은 욕심이 생기고 사랑하면 그 욕심을 포기하게 된다고 해요. ถ้าความชอบนะคะก็จะเกิดความโลภแต่ว่าถ้าความรักก็จะทิ้งเนื้อหนังหรือความโลภนั้นค่ะ 이 만약에 지구가 멸망해서 탈출하는 우주선이 있다고 생각해 보죠. ถ้าโลกนี้นะคะกำลังจะพังพินาศก็จะมียานให้หนีรอดได้ค่ะ 좋아하는 사람은 바로 나의 옆자리에 앉았으면 좋겠다 하는 것이 좋아하는 것이고 사랑하는 것은 나의 자리를 그 사람에게 내어주고 나는 우주선을 타지 않는 것과 같습니다. คนที่ชอบนะคะก็อยากนั่งข้างเราค่ะ แต่คนที่รักนะคะก็อยากให้นั่งที่ของเราค่ะ 여러분 꽃을 좋아하는 사람은 그 꽃을 꺾습니다. 하지만 꽃을 사랑하는 사람은 그 꽃에게 물을 준다는 것을 알 수가 있습니다. ทุกคนค่ะคนที่ชอบดอกไม้ก็จะเด็ดดอกนั้นค่ะ แต่ว่าถ้าคนที่รักก็จะรดน้ำค่ะ 이 사랑이라는 것은 바로 수고와 희생이 따르는 것이죠. 말로만 사랑한다라는 것은 진정한 사랑이 아닐 수 있습니다. ความรักคือการต้องใช้ความพยายามและการเสียสละไม่ใช่รักแค่คำพูดเท่านั้นค่ะ 그래서 우리 좋아한다, 좋아한다는 것에 대한 주체는 바로 내가 되는 것이고 사랑한다라는 것의 주체는 내가 아니고 바로 당신이 되는 겁니다. ใจความสำคัญของความชอบก็คือฉันค่ะ แต่ว่าใจความสำคัญของความรักคือคุณเป้าหมายที่เป็นความรักค่ะ 네, 그래서 좋아하는 것은 사실은 쉬워요. 그러나 사랑하는 것은 어렵습니다. มันง่ายมากนะคะที่จะชอบแต่ว่าอย่างไรก็ตามมันยากมากที่จะรักค่ะ 그 사랑의 실체를 우리에게 진정으로 보여주신 분이 바로 프라예수, 예수님이라고 할 수가 있습니다. พระเยซูของเรานะคะเป็นผู้แสดงให้เห็นถึงความจริงว่าความรักนั้นเป็นยังไงค่ะ 우리 요한일서 4장 10절 말씀입니다. 1 ยอห์นบทที่4ข้อที่10ค่ะ 예, 요한일서 4장 10절. 네. 사랑은 여기 있으니 우리가 하나님을 사랑한 것이 아니요 오직 하나님이 우리를 사랑하사 우리 죄를 위하여 한목제로 그 아들을 보내셨음이니라. ความรักที่ข้าพเจ้าพูดถึงนี้ไม่ใช่ที่เรารักพระเจ้า แต่ที่พระองค์ทรงรักเรา และทรงใช้พระบุตรของพระองค์มาเพื่อเป็นเครื่องบูชาลบบาปของเรา 네, 바로 사랑은 여기 있다고 하나님께서 말씀하십니다. ความรักอยู่ตรงนี้ค่ะเป็นพระวจนะของพระเจ้า 오직 하나님이 우리를 사랑하셔서 바로 예수님을 이 땅에 보내신 것입니다. 예수님께서 우리 죄를 위하여 모든 피를 흘리고 돌아가셨다라는 것을 기억해야 됩니다. พระองค์ทรงรักเราและทรงส่งพระเยซูมายังโลกนี้ เพื่อที่พระเยซูทรงหลั่งเลือดและสิ้นพระชนม์เพื่อบาปของเราค่ะ 바로 그 이유가 하나님의 우리를 사랑하사라는 그 말씀 가운데 들어 있습니다. นั่นคือเหตุผลที่ว่าพระเจ้าทรงรักเราค่ะ 우리 요한일서 4장 16절입니다. 1 ยอห์นบทที่4ข้อที่16ค่ะ 네. 하나님이 우리를 사랑하시는 사랑을 우리가 알고 믿었노니 하나님은 사랑이시라. 사랑 안에 거하는 자는 하나님 안에 거하고 하나님도 그 안에 거하시느니라. ฉะนั้นเราจึงรู้และวางใจในความรักที่พระเจ้าทรงมีต่อเราเพราะเจ้าทรงเป็นความรักและผู้ที่อยู่ในความรักก็อยู่ในพระเจ้าและพระเจ้าก็ทรงอยู่ในคนนั้น 바로 성경에 계시된 사랑이 바로 그리스도, 바로 예수님, 바로 그 인격이라고 할 수가 있습니다. ความรักที่เผยในพระคัมภีร์นะคะก็คือลักษณะของพระคริสต์ก็คือพระเยซูคริสต์ค่ะ 하나님은 사랑이시라. พระเจ้าทรงเป็นความรักค่ะ 그 사랑을 하나님은 우리에게 이렇게 말씀하십니다. เป็นความรักของพระเจ้าที่กล่าวไว้แบบนี้ค่ะ 우리 요한일서 3장 11절 말씀입니다. 1 ยอห์นบทที่3ข้อที่1ค่ะ 예, 여기 보십시오. 보라, 아버지께서 어떠한 사랑을 우리에게 주사 하나님의 자녀라 일컬음을 얻게 하셨는고 우리가 그러하도다. 그러므로 세상이 우리를 알지 못함은 그를 알지 못함이니라. ลองคิดดูพระบิดาได้ประทานความรักแก่เราเพียงไรที่เราได้ชื่อว่าเป็นลูกของพระเจ้าและเราก็เป็นอย่างนั้นเหตุที่ชาวโลกไม่รู้จักเราเพราะเขาไม่รู้จักพระองค์ 보라, 우리는 봐야 합니다.
우리는 깊이 생각해 봐야 하는 겁니다. จงดูพวกเราต้องดูนะคะ แล้วก็คิดค่ะ 하나님 아버지께서 우리에게 어떠한 사랑을 주셨습니까? พระเจ้าพระบิดาทรงให้ความรักแก่เราแบบไหนคะ 어떠한 사랑입니까? เป็นรักแบบไหนคะ 바로 그리스도 예수님의 사랑. 그래서 여러분께 묻고 싶습니다. 여러분은 예수님을 사랑하십니까? คือพระเยซูคริสต์เจ้าค่ะ ทุกคนรักพระเยซูไหมคะ 우리는 그 사랑을 받은 사람입니다. เราคือคนที่ได้รับความรักนั้นค่ะ 이 요한일서 4장 19절 말씀에 보면 ดู1 ยอห์นบทที่ 4 ข้อที่ 19 ค่ะ 네, 여기 보십시오. 한번 이 말씀은 같이 한번 우리 읽도록 하겠습니다. 안도에이깐 나크랍. อ่านด้วยกันนะคะ เรารักก็เพราะพระองค์ทรงรักเราก่อน 우리가 사랑함은 그가 먼저 우리를 사랑하셨습니다. 우리 로마서 5장 8절 말씀도 보겠습니다. โรมบทที่ 5 ข้อที่ 8 ค่ะ ดูพร้อมกันนะคะ 이 말씀도 같이 한번 안도에이깐 나크랍. อ่านด้วยกันนะคะ 네. แต่พระเจ้าทรงสำแดงความรักของพระองค์แก่เรา คือขณะที่เรายังเป็นคนบาปอยู่นั้น พระคริสต์สิ้นพระชนม์เพื่อเรา 이 우리가 아직 죄인 되었을 때에 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에게 대한 자기의 사랑을 확정하셨느니라. 여러분, 하나님께서 사람을 사랑하신다는 것을 무엇을 보면 알 수가 있습니까? 바로 예수님의 십자가이며 예수님의 죽음이라고 할 수가 있습니다. อะไรที่ทำให้เรารับรู้ได้ว่าพระเจ้าทรงรักเราคะคือไม้กางเขนของพระเยซูก็คือความตายของพระเยซูค่ะ 그래서 하나님의 사랑을 깊이 생각하면 하나님의 공의가 보이는 겁니다. ถ้าเราคิดความรักของพระเจ้าอย่างลึกซึ้งนะคะ ก็จะเห็นความยุติธรรมของพระเจ้าค่ะ 십자가에 대한 사랑을 묵상하면서 얻는 교훈이 무엇인가? 바로 하나님은 공의의 하나님이시다라는 겁니다. ถ้าเราใคร่ควรเกี่ยวกับไม้กางเขนเราจะได้บทเรียนอีกครั้งก็คือความยุติธรรมของพระเจ้า 여러분, 네. นี่ 십자가에 매달리신 예수님을 한번 생각해 보십시오. ลองคิดเกี่ยวกับพระเยซูผู้ถูกตึงบนไม้กางเขนกันดูค่ะ 하나님의 아들이 그 십자가에서 처절하게 피를 흘리며 매달려 있습니다. พระบุตรของพระเจ้าผู้ถูกตึงบนไม้กางเขนและหลั่งโลหิตอย่างน่าเศร้าโศก 바로 그 십자가는 하나님의 공의를 이야기합니다. 죄를 용서하지 않으시는 하나님, 거룩하신 하나님을 우리에게 보여주시는 겁니다. ไม้กางเขนนั้นนะคะคือความยุติธรรมของพระเจ้าค่ะ พระเจ้าไม่ทรงยกโทษบาปเปล่าๆให้ พระเจ้าผู้ทรงประเสริฐและยิ่งใหญ่ค่ะ 그런데 그 예수님의 십자가가 나를 위한 십자가, 우리 죄를 위한 십자가라는 것이 너무나 중요합니다. ไม้กางเขนของพระเยซูนะคะก็คือไม้กางเขนที่เพื่อเราค่ะ และมองว่าไม้กางเขนเพื่อความบาปของเราค่ะ 바로 그곳에서 진정한 사랑을 우리가 보는 것입니다. 의로운 사랑, 우리 죄값을 대속하신 바로 하나님의 사랑입니다. ที่แห่งนั้นนะคะมองเห็นความรักที่ชอบธรรมความรักของการไถ่บาปค่ะ 우리 한번 라오 깜난키 생각해 보죠. 하나님께서 우리를 위하여 예수님을 이 땅에 꼭 내려 보내셔야 하는가? 하나님은 안 내려 보내셔도 되는 거예요. พระเจ้าไม่ได้มีหน้าที่ที่จะส่งพระเยซูมาบนโลกนี้เพื่อเรานะคะ 깜난키. 그런데 하나님은 사랑이십니다. แต่ว่าพระเจ้าทรงเป็นความรักค่ะ 하나님께서 사람들을 불쌍히 여기신 겁니다. พระเจ้ามาที่นี่เพราะว่าผู้คนที่น่าสงสารค่ะ 우리 이사야 43장 25절입니다. อิสยาห์บทที่43ข้อที่25ค่ะ 네. 나 곧 나는 나를 위하여 내 허물을 도말하는 자니 내 죄를 기억지 아니하리라. เราเองคือผู้นั้นผู้ลบล้างการทรยศของเจ้า ด้วยเห็นแก่เราเอง และเราจะไม่จดจำบาปของเจ้า 하나님의 의로우심을 만족하기 위하여 예수님을 보내신 겁니다. เพื่อพระเจ้าจะทรงทำตามกฎเพื่อความชอบธรรมค่ะ 바로 하나님의 사랑을 이루시기 위하여 보내신 겁니다. เพื่อให้ความรักของพระเจ้าสำเร็จค่ะ 그래서 하나님은 이렇게 말씀하십니다. ดังพระวจนะของพระเจ้าค่ะ 인자에 온 것은 섬김을 받으려 함이 아니라 도리어 섬기려 하고 자기 목숨을 많은 사람의 대속물로 주려 함이니라.
บุตรมนุษย์ไม่ได้มาเพื่อรับใช้ แต่มาเพื่อปรนนิบัติและเป็นค่าไถ่คนมากมายค่ะ 여기 한번 보겠습니다. มาระโกบทที่10ข้อที่45ค่ะ 네. 한번 천천히 같이 읽도록 하겠습니다. อ่านด้วยกันช้าๆนะคะ เพราะว่า เพราะว่า มนุษย์ไม่ได้มาเพื่อรับการปรนนิบัติ แต่มาเพื่อปรนนิบัติคนอื่น และให้ชีวิตของท่านเป็นค่าไถ่คนมากมาย 그래서 사랑을 이야기할 때 예수님의 사랑을 빼고 이야기할 수가 없습니다. เมื่อเราพูดถึงความรักแล้วนะคะ ไม่สามารถพูดได้โดยไม่มีความรักของพระเจ้าค่ะ 그 사랑의 길이와 넓이와 깊이와 높이를 우리의 작은 마음으로 사실은 청량할 수가 없습니다. ความรักนั้นนะคะ ยาวกว้างลึกและสูง ไม่สามารถวัดด้วยหัวใจเล็กๆของเราได้ค่ะ 이 하나님의 성품은 공의와 사랑으로 이루어져 있는데 바로 십자가에서 공의와 사랑이 동시에 이루어졌다는 것을 알 수가 있습니다. ลักษณะของพระเจ้านะคะ คือความยุติธรรมกับความรักที่ได้มาพร้อมกันทำให้เราเป็นผู้ที่ได้รับความรอดผ่านไม้กางเขนค่ะ 여러분, 우리가 사랑해야 하는 이유가 무엇입니까? เหตุผลที่เราต้องรักพระเจ้าคืออะไรคะทุกคน 요한복음 13장 34절. ยอห์นบทที่13ข้อที่34ค่ะ 네. 하나님께서 서로 사랑하라고 명령하셨습니다. เราได้บัญญัติใหม่ไว้กับพวกท่าน 여기 한번 보겠습니다. 새 계명을 너희에게 주노니 서로 사랑하라. 내가 너희를 사랑한 것 같이 너희도 서로 사랑하라. เราได้ให้บัญญัติใหม่ไว้กับพวกท่าน คือให้รักซึ่งกันและกัน เรารักพวกท่านมาแล้วอย่างไร ท่านก็จงรักกันและกันด้วยอย่างนั้น 35절. ข้อที่35ค่ะ 너희가 서로 사랑하면 이로써 모든 사람이 너희가 내 제자인 줄 알리라. ถ้าท่านรักกันและกัน ดังนี้แหละ ทุกคนก็จะรู้ว่าท่านเป็นสาวกของเรา 제가 질문하겠습니다. มีคำถามนะคะ 사랑을 받기 위해서 교회에 오셨습니까? 아니면 사랑을 하기 위해서 교회에 오셨습니까? เรามาโบสถ์เพื่อที่จะได้รับความรักหรือว่าเพื่อความรักเลยมาโบสถ์ค่ะ 키안 프라캄피 사랑하라고 했지 이 사랑을 받으라고 한 적은 없습니다. พระเจ้าให้รักแต่ว่าไม่เคยบอกให้เรารับความรักค่ะ 우리는 하나님의 사랑을 받은 사람입니다. 주님의 그 사랑으로 이제 우리는 사랑하는 것입니다. เราผู้ได้ความรักนะคะ ความรักจากพระเยซูค่ะ 이 주님은요, 계속적으로 지금도 그 사랑을 우리에게 주시고 계십니다. พระเจ้ากำลังให้ความรักแก่เราอย่างต่อเนื่องค่ะ 여기 고린도 후서 5장 14절입니다. 2 โครินธ์บทที่5ข้อที่14ค่ะ 네. 그리스도의 사랑이 우리를 강건하시는도다. 우리가 생각건대 한 사람이 모든 사람을 대신하여 죽었은즉 모든 사람이 죽은 것이라. เพราะว่าความรักของพระคริสต์ควบคุมเราอยู่ เรามั่นใจเช่นนี้ว่ามีผู้หนึ่งสิ้นพระชนม์เพื่อทุกคน ดังนั้นทุกคนจึงตายแล้ว 우리 15절 말씀도 같이 읽겠습니다. ข้อ15อ่านพร้อมกันนะคะ 네. 저가 모든 사람을 대신하여 죽으심은 산 자들로 하여금 다시는 저희 자신을 위하여 살지 않고 오직 저희를 대신하여 죽었다가 다시 사신 자를 위하여 살게 하려 함이니라. และพระองค์สิ้นพระชนม์เพื่อทุกคนเพื่อบรรดาคนที่มีชีวิตอยู่จะไม่อยู่เพื่อตัวเองอีกต่อไป แต่จะอยู่เพื่อพระองค์ที่สิ้นพระชนม์และทรงเป็นขึ้นมาเพราะเห็นแก่เราทั้งหลายค่ะ 여러분 이렇게 사는 것이 사실은 결론적으로 나를 위한 겁니다. สุดท้ายสิ่งนั้นก็เพื่อเราทุกคนค่ะ 여러분 신앙생활은 나를 위한 겁니다. ชีวิตในความเชื่อนั้นเป็นสิ่งที่เพื่อเราค่ะ 내가 이 땅 가운데서 어떻게 살아가는가에 따라서 우리가 주님을 만날 때 하나님께서는 큰 사랑과 상급으로 갚아주시는 겁니다. เราที่ใช้ชีวิตบนโลกนี้ตลอดเวลานั้นเพื่อพระเยซูค่ะ พระเจ้าทรงชดใช้ให้โดยสูงสุดแล้วค่ะ 그러면 예수님을 닮아갈 수 있는 최고의 방법이 무엇일까? ถ้างั้นวิธีที่ดีที่สุดที่เราจะเหมือนพระเยซูได้คืออะไรคะ 바로 서로 사랑하라.
바로 사랑하기 위해서 우리는 바로 교회에 모였고 하나님은 교회를 주신 것입니다. จงรักซึ่งกันและกัน เพื่อให้เราได้รักกันและรวมกันทรงได้ประทานคริสตจักรให้แก่เราแล้วค่ะ 여러분, 하나님은 사랑을 실천하는 사람에게 계속해서 사랑을 실천할 수 있도록 계속하여 사랑을 부어주시는 분이십니다. พระเจ้าประทานความรักอย่างต่อเนื่องแก่ผู้ที่จะปฏิบัติตามค่ะ 그런데 우리가 주님의 사랑 가운데 살아갈 때 하나님은 우리에게 고난도 함께 주신다는 것을 기억해야 됩니다. และการใช้ชีวิตท่ามกลางความรักนั้นนะคะ พระเจ้าก็ทรงให้ความลำบากนั้นด้วยค่ะ 우리 히브리서 5장 8절입니다. ฮิบรูบทที่5ข้อที่8ค่ะ 네, 히브리서 5장 8절. 그가 아들이시라도 받으신 고난으로 순종함을 배워서 ถึงแม้ว่าพระองค์จะเป็นพระบุตร พระองค์ก็ทรงเรียนรู้ที่จะเชื่อฟังโดยการทนทุกข์ต่าง 여러분, 받으신 고난으로 순종함을 배우는데 9절 말씀입니다. ๆ ข้อที่9นะคะ 온전하게 되었은즉 자기를 순종하는 모든 자에게 영원한 구원의 권원이 되시고 เมื่อพระเจ้าทรงทำให้พระเยซูเพียบพร้อมแล้ว พระเยซูจึงทรงเป็นแหล่งกำเนิดแห่งความรอดนิรันดร์สำหรับทุกคนที่เชื่อฟังพระองค์ค่ะ 그래서 사랑한다는 것은 사실은 쉬운 것이 아닙니다. 내 몸을 쳐서 하나님께 복종하는 삶이 필요한 겁니다. ความรักนั้นไม่ใช่เรื่องง่ายค่ะ ชีวิตต้องการร่างกายที่เชื่อฟังและปฏิบัติตามค่ะ 예수님은 자기를 따라오라고 먼저 예수님께서 그 길을 걸어가셨습니다. 그래서 우리도 이 신앙생활은 예수님을 따라가는 생활입니다. การติดตามพระเยซูนะคะ ทรงเดินข้ามทางที่ยากลำบากค่ะ เราก็เลยจึงต้องติดตามพระเยซูไปค่ะ 우리가 서로 사랑할 때 이로써 모든 사람이 너희가 내 제자인 줄 알리라 라고 말씀하셨죠. เมื่อเรารักซึ่งกันและกันด้วยเหตุนี้คนทั้งปวงก็จะรู้ว่าพวกท่านเป็นสาวกของเราค่ะ 여러분 알게 됩니다. 우리가 그리스도의 제자라는 것을 알게 되고 우리의 삶을 통해서 그리스도가 나타나게 되는 겁니다. ทุกคนจะได้รู้ค่ะ รู้ว่าเราเป็นสาวกของพระคริสต์พระคริสต์จะปรากฏผ่านชีวิตของเราค่ะ 여러분 주님의 몸된 교회의 존재 목적이 뭘까? 바로 안으로 사랑하고 밖으로 복음을 전하는 것입니다. 내가 너희 가운데 두루 행하고 함께 하겠다라고 하나님은 약속하셨습니다. คริสตจักรคือพระกายของพระคริสต์มีอยู่เพื่อเราจะได้รักซึ่งกันและกันประกาศข่าวประเสริฐเราจะทำงานท่ามกลางพวกท่านพระเจ้าผู้ทรงทำงานอยู่ตอนนี้ค่ะ 그리고요 바로 그 사랑은 하나님과 나와의 개인적인 사귐을 통해서 얻을 수 있습니다. 우리는요 사실은 힘이 없고 한계가 있는 겁니다. การปฏิบัติตามความรักสามารถได้รับผ่านความสัมพันธ์ชีวิตระหว่างเรากับพระเจ้าค่ะเพราะว่าเราไม่มีแรงค่ะ 주님과의 사귐이 우리를 변화시키는 겁니다. ความสัมพันธ์ระหว่างเรากับพระเจ้านะคะทำให้เกิดการเปลี่ยนแปลงค่ะ 우리 이사야 40장 30절 말씀입니다. อิสยาห์บทที่40ข้อที่30ค่ะ 예, 보십시오. 소년이라도 피곤하며 곤비하며 장정이라도 넘어지며 자빠지되 แม้คนหนุ่มๆจะอ่อนเปรี้ยและเหน็ดเหนื่อย และชายชะกันจะล้มลงทีเดียว 31절 ข้อที่31ค่ะ 네, 오직 여호와를 앙망하는 자는 새 힘을 얻으리니 독수리의 날개치며 올라감 같을 것이요 다른 박질하여도 곤비치 아니하겠고 걸어가도 피곤치 아니하리로다. แต่เขาทั้งหลายผู้รอคอยพระยาเวห์จะได้รับกำลังใหม่ เขาจะบินขึ้นด้วยปีกเหมือนนกอินทรีเขาจะวิ่งและไม่อ่อนเปรี้ยเขาจะเดินและไม่เหน็ดเหนื่อย 오직 여호와를 앙망하는 자라고 하셨습니다. เขาทั้งหลายผู้รอคอยพระยาเวห์จะได้รับกำลังใหม่ 하나님을 사랑하는 자입니다. เขาที่รักพระเจ้า 바로 하나님은 자기를 의지하는 자에게 새 힘을 주시고 우리는 얻는다라는 것을 기억해야 됩니다. เราที่พึ่งพาพระเจ้าและได้รับกำลังนั้นค่ะ 그래서 다시 일어날 수 있는 힘을 바로 우리 주님께서 우리에게 주시는 겁니다. พลังที่จะลุกขึ้นใหม่ได้อีกครั้งคือสิ่งที่พระเจ้าทรงมอบให้ค่ะ 성경을 통해서 사랑이라는 단어를 찾아보죠. เราลองหาคำว่ารักในพระคัมภีร์ดูนะคะ 여러분 사랑이란 단어의 표현은 바로 동사로서 행동을 이야기하는 겁니다.
เราจะเจอคำว่ารักในพระคัมภีร์ค่ะ 우리는 사실은 이 자라오면서 받는 사랑에 익숙합니다. 우리 아이들은 사랑을 항상 받잖아요. เราต้องคุ้นเคยกับความรักที่ได้รับนะคะ เหมือนเด็กที่กำลังเติบโตแล้วก็คุ้นเคยกับความรักค่ะ 근데 사랑을 받으라. 이 세상에 우리 어른들 보고 사랑을 받으라, 사랑을 받으라 이렇게 이야기하지는 않습니다. จงรับความรักจงรับความรักโลกนี้ไม่มีคำนั้นนะคะ 이 성경을 통해서 하나님께서 우리에게 주시는 말씀이 바로 서로 사랑하라라고 말씀하신 겁니다. พระวจนะที่พูดกับเราผ่านพระคัมภีร์นั่นก็คือคำว่าจงรักกันค่ะ 여러분 젊은 사람과 늙은 사람이 있는데 젊은 사람과 늙은 사람을 구별하는 기준점이 무엇입니까? มีเด็กกับผู้ใหญ่อยู่นะคะ แล้วเราใช้อะไรในการแยกว่าเป็นเด็กหรือผู้ใหญ่ค่ะ 여러분은 늙었다 아니면 젊었다 늙었다 나이가 어리다 나이가 많이 들었다라고 구분을 어떻게 하십니까? ทุกคนใช้มาตรฐานอะไรแยกว่าเป็นเด็กหรือว่าผู้ใหญ่อายุน้อยหรือว่าอายุเยอะหรือเปล่าคะ 뭐 예를 들어 타소묻와 아유 혹시 콩깨 말차 여러분 이 대다수의 사람들은 겉모습만 보고 얼굴에 주름이 있거나 이렇게 흰머리가 있으면 늙었다라고 이야기합니다. คนส่วนใหญ่จะคิดแต่รูปลักษณ์ภายนอกนะคะ หน้ามีรอยย่นมีผมงอก คิดว่าฉันมีอายุแล้วสินะไม่มีความคิดอื่นเลยค่ะ 그러나 그런 식으로 모든 것을 판단할 수는 없습니다. แต่ไม่สามารถตัดสินทุกอย่างด้วยแบบนั้นได้นะคะ 프로와 늙어도 젊게 사는 사람이 있고 젊다고 해도 늙은 사람처럼 살아가는 사람이 있습니다. เพราะว่ามีคนที่ดูอายุน้อยแม้แก่แล้ว และก็ยังมีคนหนุ่มที่อยู่อย่างคนแก่ค่ะ 누군가가 이런 말을 했는데요. มีคนพูดแบบนี้นะคะ 우리 삶 가운데 최악의 비극은 이 젊어서 죽는 것이 아니고 늙었는데도 이 나이가 들었는데도 제대로 열정적으로 한 번도 살아보지 못한 거다. 이런 말을 했습니다. พูดว่าที่โศกสลดคือไม่ใช่ตายตอนหนุ่ม หรือมีชีวิตอยู่ถึง 70-80 ปี แต่คือไม่ได้ใช้ชีวิตที่แท้จริงเลยสักครั้งค่ะ 그것이 바로 비극입니다. เป็นสิ่งที่โศกสลดที่สุดค่ะ 이렇게 볼 때 젊었느냐 늙었느냐라는 것은 단순히 나이나 외모로 판단하는 것이 아닙니다. เมื่อดูแบบนี้แล้วนะคะ ความหนุ่มความแก่ไม่ใช่สิ่งที่ตัดสินจากอายุรูปลักษณ์ภายนอกค่ะ 바로 그 사람의 가슴 속에 어떤 열정을 가지고 살아가고 있는가가 젊으냐 늙으냐를 구별하는 기준점인 겁니다. สามารถพูดได้ว่าลักษณะนั้นขึ้นอยู่กับแรงผลักดันของคนเหล่านั้นค่ะ 여러분 아무리 나이가 많이 들어도 그 마음속에 뜨거운 열정을 가지고 있다라면 그 사람은 더 이상 노인이 아니고 젊은 사람인 거예요. แรงผลักดันเป็นมาตรฐานในการแยกแยะนะคะว่าเป็นเด็กหรือว่าผู้ใหญ่ค่ะ 네. ถึง 그렇죠. แม้ว่าอายุมากแล้ว แต่ว่าถ้าในใจคนนั้นมีแรงผลักดันที่ลุกโชนนะคะ ก็จะไม่ใช่คนชราอีกต่อไปค่ะ 그런데 나이가 아무리 젊어도 그 마음 가운데 하나님을 향한 열정이 없다라면 그 사람은 늙은 사람입니다. ถึงแม้ว่าอายุจะน้อยแต่ว่าถ้าไม่มีแรงผลักดันที่ลุกโชนนั้นนะคะ คนนั้นก็คือคนชราค่ะ 여러분 우리는 주님의 사랑을 받은 사람입니다. เราคือผู้ที่ได้รับความรักจากพระเจ้าค่ะ 우리 안으로 사랑하고 เป็นความรักจากด้านในค่ะ 밖으로 하나님의 그 복음을 전하는 삶을 다시 한번 우리는 마음속에 생각해 봐야 되는 겁니다. ประกาศข่าวประเสริฐออกไปแล้วจะต้องจารึกไว้ในชีวิตใหม่ค่ะ 주님은 우리와 지금도 함께 하십니다. พระเจ้าทรงอยู่กับเราในตอนนี้ค่ะ 예, 오늘 우리 수요 말씀은 이것으로 마치려고 합니다. วันพระวจนะวันพุธก็เท่านี้ค่ะ 예, 그러면 제가 기도하겠습니다. อธิษฐานนะคะ 네. 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดา 오늘 우리에게 너무나 귀한 시간을 주셨습니다. ขอบคุณที่ทรงอนุญาตให้เราได้มีเวลาที่มีค่ามากขนาดนี้ค่ะ 우리가 더욱 주님을 사랑하고 사랑을 받아서 그 사랑을 실천하는 우리가 되도록 도와주십시오. ขอทรงช่วยให้เราปฏิบัติตามความรักของพระองค์และรักพระองค์ยิ่งขึ้นค่ะ 하나님께 감사드립니다. ขอบคุณพระเจ้า 우리 주님 예수님의 이름으로 기도드렸습니다. อธิษฐานโดยนามของพระเยซูคริสต์เจ้า 아멘. อาเมน